오늘은 사연 라디오입니다. 제 친구가 보내준 사연이에요. 안녕하세요. 저는 초등학교 다니는 11살 여학생입니다. 저는 즐겁게 학교를 다니고 있어요. 학교에 문제가 있어서 사연 보낸 거 절대 아니에요. 그런데 제가 학교를 마치고 바로 학원에 있는데 바로 주연기 학원입니다. 그 학원 정말 좋아요. 진짜 너무 화났어요. 그렇게 제가 잘못이 없는 건 아니지만 하지만 그 아이를 다치게 한 것도 아니에요. 그리고